ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އާދެ، މި ރަސްމިއްޔާތުގަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ފާހަގަވެގެންދަނީ ސްކޭޓް އެރީނާ، އެކަން އެދި އެދި ތިބި އެތްލީޓުންނަށް ގެ ހުވަފެން އާދެ ހަގީގަތަކަށް ވެގެން ދިޔުން. ހަމަ ފާހަގަކޮށްލަންޖެހޭ މީ ހަމަ ރާއްޖޭގެ ތާރީހުގަ މިފަދަ އެރީނާއެއް ހާއްސަކޮށް ސްކޭޓަރުންނަށް ގާއިމް ކުރެވިގެންދާ ފުރަތަމަ ފަހަރު. އާދެ، މި ރަސްމިއްޔާތު ކުރިއަށް ދާގޮތަށް ބަލާލާއިރުގަ އަޅުމެންނަށް ފާހަގަކޮށްލަންޖެހޭ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި ކޮށްދެއްވާ މި ސްކޭޓް ބިންގާ މިއަދު، އާދެ، މި ސްކޭޓް އެރީނާ ހުޅުވާ ދެއްވާނީ ރާއްޖޭގެ ރައީސް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އޭގެ އިތުރުން ރާއްޖޭގެ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ރަސްމިއްޔާތު ކުރިއަށް ދާގޮތަށް ބަލާލާއިރުގަ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފެށިގެން ދާނީ. އެއަށްފަހުގަ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު ވާހަކަފުޅު ދެއްކެވުން އޮންނާނެ. އެއަށްފަހުގަ ސްކޭޓް ޕާކް އެރީނާ ރަސްމީކޮށް ރައީސް ޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވާނެ. އެއަށްފަހުގަ ރައީސް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސްކޭޓް އެރީނާޔާ އަދި އިންލައިން ސްކޭޓިންއަށް ހާއްސަ ކުރެވިފައިވާ ސްކޭޓް ޕާކް އަދި މި އޭގެ އިތުރުން ސްކޭޓް ބޯޑިންއަށް ހާއްސަ ކުރެވިފައިވާ ސަރަހައްދު ވެސް ބައްލަވާލައްވާނެ. ޖުމްލަ 20,000 އަކަފޫޓުގެ މި ސަރަހައްދުގަ 100 މީޓަރު ހާއްސަ ކުރެވިފަ ވަނީ އިންލައިން ސްކޭޓިންއަށް ކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި ހަމަ އެއާއެކީގަ ސްކޭޓް ބޯޑްގެ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ތަފާތު އެކި އެކި ސްކޭޓް ބޯޑް ހަރަކާތްތައް ކުރިއަށް ގެންދޭ ފަދަ ގޮތަކަށް މި ތަން ތައްޔާރުކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އާދެ، މި ސްކޭޓިންއަށް ބަލާލާއިރުގަ ސްކޭޓިންއަކީ ރާއްޖެއަށް މިވަގުތަށް ބަލާލާއިރުގަ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށްދާ އަދި ވަރަށް ބާރަށް ކުރިއަރަމުން އަންނަ ކުޅިވަރެއްކަން ފާހަގަކޮށްލަން. ރާއްޖޭގެ ސަރުކާރުތަކުން މީގެ ކުރިން އަޅާނުލެވިފައި އޮތް ކަމެއް، އަދި އަޅާނުލެވިފައި އޮތް ކުޅިވަރެއް އިތުރަށް ތަރައްގީކޮށް، ބައިނަލްއަގްވާމީ މައިދާނަށް ކުދިން ފައްކާ ކުރުމަށްޓަކާ މިއަދު ސަރުކާރުން މި ކުރެއްވި މަސައްކަތް ހަމަ ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާ އިންފްރާސްޓްރަކްޗާ ތަރައްގީ ކުރުމަށްޓަކާ އަދި ކުޅިވަރުގެ ދާއިރާ ކުރިއެރުވުމަށްޓަކާ އަދުގެ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ ގިނަގުނަ މަސައްކަތް ފާހަގަކޮށްލެވޭ. ހާއްސަކޮށް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ޒައާމަތުގަ ވެރިކަމާ ހަވާލުވުމަށްފަހުގަ ހާއްސަކޮށް ކުޅިވަރު ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުޅިވަރުގެ ދާއިރާއިން އެތްލީޓުން އުފެއްދުމަށްޓަކާ ހުނަރުވެރި ކުދިންތަކެއް ނެރެދިނުމަށްޓަކާ އެންމެ މުހިއްމު މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ އިންފްރާސްޓްރަކްޗާ ރަނގަޅު ކުރުމުގެ މަސައްކަތް. އެގޮތުން މިއަދު ރާއްޖޭގެ ކުޅިވަރުގެ ހަޔާތުގަ މި ހުޅުވިގެން ދަނީ ތާރީހީ ބިނާއެއް. އަދި މިއާއެކީގަ މިތަނުން އުފެދިގެން ވަރަށް ހުނަރުވެރި އެތްލީޓުންތަކެއް ކުރިމަގުގަ ނުކުންނާނެ ކަމާމެދު މީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ހަގީގަތުގަ ވަސީލަތްތަކެއް ނެތި މިދިޔަ ދުވަސްތަކުގަ ސްކޭޓިންނުން ވަނީ ރަނގަޅު ނަތީޖާތަކެއް ރާއްޖެއަށް ހޯދާދިން. އެންމެ ފަހުން މިދިޔަ އަހަރުގެ މޭ މަހުގަ މި ބޭއްވުނު، އިންޑޮނޭޝިއާގަ ބޭއްވުނު ބައިނަލްއަގްވާމީ މުބާރާތް އަދި ސްކޭޓިން އިންލައިން ސީރީޒްގަ ރާއްޖެ ވަނީ 10 މެޑަލް ހާސިލްކޮށްފަ. ހަމަ އެއާއެކީގަ މިފަދަ އެރީނާގެ މުހިއްމުކަން އެހިސާބުން ހަމަ އެތްލީޓުންނަށް އެނގިގެން ދިޔަ. އެސޯސިއޭޝަނުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރެއްވި. އެއާއެކީގަ ސަރުކާރާ ވާހަކަދެއްކި، ސަރުކާރުގެ އިސްނެންގެވުމާ އެކީގަ އާރްސީސީއާ ހަވާލުކޮށްގެން ވޭތުވެދިޔަ 10 މަސް ތެރޭގަ ސްކޭޓް އެރީނާ ޕާކް މަސައްކަތް ނިންމާ މިއަދު މި އެތްލީޓުންނަށް އުފާވެރިކަން ނުވަތަ އެތްލީޓުންގެ ހުވަފެންތައް ހަގީގަތަކަށް ވެގެންދާ ދުވަސް އަދި ސްކޭޓް އެރީނާ ހުޅުވިގެންދާ ދުވަސް. އަދި ސްކޭޓް އެރީނާ ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ކުޅިވަރު ވުޒާރާގެ ގިނަ އަދަދެއްގެ މުވައްޒަފުން އެބަ ހަރަކާތްތެރިވި. އަދި އަޅުގަނޑުމެން މި ސަރަހައްދަށް ބަލާލާއިރު މި ސަރަހައްދުގަ ސްކޭޓް އެސޯސިއޭޝަންގެ ބޭފުޅުން، އިންލައިން ސްކޭޓް އެސޯސިއޭޝަންގެ ބޭފުޅުން އަދި ސްކޭޓް ބޯޑް މޯލްޑިވްސްގެ އިސް ވެރިން އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އަދި މީގެ އިތުރުން އިންލައިން ސްކޭޓިންގ ހަރަކާތްތެރިވާ އެތްލީޓުން ވެސް އަޅުގަނޑުމެންނަށް މި އޭރިއާއިން އެބަ ފާހަގަކުރެވޭ. އަދި އުސްފަސްގަނޑުގަ މި ގާއިމް ކުރެވިގެންދާ ސަރަހައްދަކީ ކުރިން ސްކޭޓްގަ ހަރަކާތްތެރިވުމަށްޓަކާ އަދި ސްކޭޓް ކުޅިވަރުގަ އެކުދިން ތަމްރީން ކުރުމަށްޓަކާ، ތަމްރީން ހެދުމަށްޓަކާ ބޭނުންކުރަމުން ދިޔަ އޭރިއާ. މި އޭރިއާ ތަރައްގީވެގެން މި ދިޔައީ ބޮޑު އެރީނާއަކަށް. އަދި އެއާ އެކީގަ ބައިނަލްއަގްވާމީ މައިދާނަށް މިކުދިން ތައްޔާރުވުމަށްޓަކާ ވަރަށް ބޮޑު އެހީތެރިކަމެއް މީގެ ސަބަބުން ލިބިގެން ދާނެ. މިއާ އެކީގަ އަދި އޭގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން މިތަނުން އިތުރަށް ކުރިއަށް ދާނެ އެތްލީޓުންތަކެއް އަޅުމެންނަށް މިހާރުވެސް އެބަ ފާހަގަކުރެވޭ. މިހާރުވެސް ރާއްޖޭގަ މި ކުޅިވަރަކީ ބައިނަލްއަގްވާމީ މައިދާނުގަ ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދަމުން އަންނަ ކުޅިވަރެއްކަން ފާހަގަކޮށްލަން. އަދި ކުޑަކުޑަ ރަސްމިއްޔާތަކާ އެކީގަ މި އެރީނާ ހުޅުވިގެން ދާނީ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަތުމާ އެކީގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނީ. އަދި އިންލައިން ސްކޭޓިންއަކީ ރާއްޖޭގެ ކުރިން މި ފާހަގަކުރި ގޮތަށް ހުނަރުވެރި އެތްލީޓުންތަކެއް ހަރަކާތްތެރިވަމުން އަންނަ ކުޅިވަރެއް. އަދި މީގެ އިތުރުން ސްކޭޓިންގެ މި ދާއިރާ ބަލާލާއިރުގަ ސަރުކާރުން ސްކޭޓިން ކުރިއެރުވުމަށްޓަކާ މާލެ އެކަންޏެއް ނޫން، ސްކޭޓް ހަރަކާތްތައް ފުޅާކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވިސްނުންފުޅާ އެކީގަ އަދި ފުވައްމުލަކުވެސް ސްކޭޓް އެރީނާއެއް ގާއިމްކުރުމުގެ ނުވަތަ ސްކޭޓް ޕާކެއް ގާއިމްކުރުމުގެ މަސައްކަތް މިދިޔަ އަހަރު މިވަނީ ހަވާލު ކުރައްވާފަ. އެހެންކަމާ އެކީގަ ރާއްޖޭގެ ކުޅިވަރު ކުރިއަރާ ދިޔުމަށްޓަކާ އެކި ކަންކޮޅުތަކުގަ މިފަދަ ޕާކްތަކެއް ނުވަތަ މިފަދަ އެރީނާތަކެއް ގާއިމް ވެގެން ދިޔުމަކީ މި ކުޅިވަރަށް ވެސް އަދި ރާއްޖޭގެ ކުޅިވަރަށް ވެސް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ވަޑައިގެން ތިއްބެވި إنما على رسولنا البلاغ المبين. الله لا إله وعلى الله فليتوكل المؤمنون. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް. ސްކޭޓް ޕާކް އެރީނާ ހުޅުވުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ރަސްމިއްޔާތުގެ ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔަވާ ދެއްވީ އަލްފާޟިލާ ފަލަކް ބިންތު ފަޔާޒް. މި ރަސްމިއްޔާތު ތަޢާރަފް ކުރުމާއި ރަސްމިއްޔާތު ކުރިއަށް ދާގޮތް ހުށަހަޅާ ދޭނީ އަޅުގަނޑު ރިޝްމާ ފާރޫޤް. ސްކޭޓްބޯޑް ދުއްވުމާއި ރޯލަރ ސްކޭޓް ކުރުމަކީ މީގެ 30އަކަށް އަހަރު ކުރިން ވެސް ރާއްޖޭގަ ކުޅެމުން ދިޔަ ދެ ކުޅިވަރެއް. ނަމަވެސް، އެކަށީގެންވާ ރަނގަޅު ފެންވަރުގެ ސްކޭޓް ކުރާނެ ތަނެއް ނެތުމަކީ މިކުޅިވަރަށް ލޯބިކުރާ ޒުވާނުންގެ އަބަދުވެސް ޝަކުވާއެއް. މި ޝަކުވާތަކަށް ނިމުމެއް ގެނައުމުގެ ގޮތުން ރޯލަރ ސްކޭޓް ޓްރެކަކާއި ސްކޭޓްބޯޑް ކުރާނެ ސަރަހައްދެއް ހިމެނޭހެން، މިއަދު މިހުޅުވޭ ސްކޭޓް ޕާކް އެރީނާގެ ބިންގާ 2 އޮކްޓޫބަރު 2025ގަ އަޅުވާ ދެއްވީ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ކުޅިވަރުގެ ދާއިރާއާއި ގުޅުންހުރި މިފަދަ ކަމެއް އިފްތިތާޙު ކުރެވިގެން ދާއިރު، ކުޅިވަރުގެ ދާއިރާގެ ހިންގުމާ ހަވާލުވެ ހުންނެވި މޭސްތިރިއެއްގެ ހައިސިއްޔަތުން ވަޒީރުގެ ބަހެއް އިއްވުމަކީ މުހިއްމު ކަމެއް. އެގޮތުން ދެން އޮންނާނީ ކުޅިވަރާއި ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢުގެ ވާހަކަފުޅު ދެއްކެވުން. އިއްޒަތްތެރި ވަޒީރު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وآله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ދެކަނބަލުން، ކެބިނެޓުގެ ވަޒީރުން، މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި ވަކިން ޚާއްޞަކޮށް ރޯލަރ ސްކޭޓާ އަދި ސްކޭޓް ބޯޑަށް ލޯބި ކުރައްވާ އެންމެހާ ތުއްތު އެތްލީޓުންނާ، ޔަންގް އެތްލީޓުންނާ، އެޑަލްޓް އެތްލީޓުން، އަދި އެކުދިންގެ އެންމެހާ މައިންބަފައިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މީގެ 5 މަސް ކުރިން އަޅުގަނޑުމެން މިތަނުގަ ބިންގާ އަޅާ، އަދި 3 މަސް ތެރޭގަ މި ސްކޭޓް ރިންގްގެ މަސައްކަތް އެއްކޮށް ނިންމާ، އޭގެ ފަހުން އަޅުގަނޑުމެންގެ މި ޖެހިގެން އޮތް ސަރަހައްދުގަ ސްކޭޓް ބޯޑް ދުއްވާނެ އެރީނާއެއް ގާއިމް ކުރެވިގެން މިދިޔައީ މުޅި ޖުމްލަ 5 މަސް ތެރޭގަ. މިކަން މިހާ ފުރިހަމަކޮށް ކުރެވުމަށްޓަކާ މިތަން ހަމަޖައްސާ ދެއްވާ، އަދި މި މަސައްކަތް ހުއްޓުމެއް ނެތި، މަޑުޖެހުމެއް ނެތި ކުރިއަށް ގެންދަވާ، އެކަންކަން ބައްލަވަން ގެންގޮސް މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް މި އާދެވުނީ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިކަމަށް ދެއްވާ އަހައްމިޔަތުކަމާ އަދި ރާއްޖޭގަ މި ކުޅިވަރު އިތުރަށް ކުރިއަރުވާ އާލާކޮށް، އަދި މި ކުޅިވަރަކީ ދިވެހިރާއްޖޭގެ ރީތި ނަން އިންޝާﷲ ހޯދާ ދޭނެ ކުޅިވަރެއް ކަމަށް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ވެގެން ދާނީ. އިންޓަރނޭޝަނަލް ފެންވަރުގެ މުބާރާތް މިތަނުގަ ބޭއްވިގެން، އަދި އެގޮތަށް އަޅުގަނޑުމެންގެ އެތްލީޓުންނަށް ޕްރެކްޓިސް ވެސް ކުރެވިގެން. އެހެންކަމަށްޓަކާ މި ހުރިހާ ކަމެއް މިހާ ފުރިހަމަޔަށް ގެންދަވާ ދެއްވީތީ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ކުޅިވަރުގެ އާއިލާގެ ނަމުގަޔާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، މި މަސައްކަތަކީ އާރްސީސީގެ ސީއެސްއާރުގެ ދަށުން ކޮށްދެއްވާފަ ވާ މިންނަތް މަސައްކަތަކަށް ވާތީވެ، އެފަރާތަށް އަޅުގަނޑުގެ އިޚްލާޞްތެރި ޝުކުރު ރައްދުކުރަން. އަޅުގަނޑު މިނިސްޓްރީގެ ޕްރޮޖެކްޓް ޓީމް ވަކިން ހާއްސަކޮށް، އަޅުމެންގެ ހީވާގި އެންމެހާ ލޮބުވެތި ސްޓާފުން މިކަމުގަ ދެއްވި އެއްބާރުލުމަށްޓަކާ މިނިސްޓްރީގެ އެންމެހާ ސްޓާފުންނަށް ވަކިން ހާއްސަކޮށް ޕްރޮޖެކްޓް ޑިޕާޓްމަންޓުގެ ސްޓާފުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް މި ފުރުސަތުގަ ދަންނަވަން. އާދެ، އަޅުންމެން މަސައްކަތް މިކުރީ މި ތުއްތު ޓީމުގެ ފަހަތުގަ ތިބެގެން ސްކޭޓް މޯލްޑިވްސްއާ، މިނިސްޓްރީއާ، ރައީސް އޮފީހާ، އަދި އާރްސީސީއާ ދެންވެސް މިކަމުގަ އަޅުގަނޑުމެންނަށް ހިލޭ މަސައްކަތް ކޮށްދެއްވި އެހެނިހެން ބޭފުޅުންނާ އެކުގަ. މިކަމުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދިޔައީ އަޅުގަނޑުމެން ޓީމެއްގެ ގޮތުގަ މަސައްކަތް ކޮށްފިއްޔާ ނަތީޖާ ހާސިލް ކުރަން އިރާދަކުރެއްވިއްޔާ މާ ގިނަ ދުވަހެއް ނުވާނެކަން. އަޅުން ދަންނަވާނީ އިރާދަކުރެއްވިއްޔާ މިތަން ވެގެން ދާނީ އަޅުގަނޑުމެންގެ މި ކުދިންގެ ޓެލެންޓް އިތުރަށް އިތުރުކޮށް، އަދި ރާއްޖޭގަ މުބާރާތްތައް ބޭއްވި، އަދި ރާއްޖޭން ބޭރުގަ ބާއްވާ މުބާރާތްތަކުން ވެސް މި ކުދިންގެ ހުނަރު އިތުރަށް އާލާކޮށް، ރާއްޖެއަށް ރީތި ނަން ހޯދާދޭ ތަނަކަށް ވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ހެޔޮ ތައުފީޤު މިންވަރު ކުރައްވާ، އަޅުގަނޑުމެންނަށް ކާމިޔާބު ދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ވަޒީރު. ކުޅިވަރުގެ ދާއިރާގެ ތަރައްގީއަށް މަނިކުފާނު ކުރައްވަމުން ގެންދަވާ މަސައްކަތް އަޅުގަނޑުމެން ފާހަގަކުރަނީ އުފަލާއެކު. ކުރިއަށް ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ޝަރަފްވެރި ނަންބަރު، އެއީ ސްކޭޓް ޕާކް އެރީނާ ހުޅުވާދެއްވުން. ސްކޭޓް އެރީނާ ޕާކް ހުޅުވާ ދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ސްކޭޓް ހަރަކާތުގަ ބައިވެރި ކުދިންނާއެކު ގްރޫޕް ފޮޓޯއެއް ނެންގެވުން. މި ފޮޓޯގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންގެ އަރިހުގަ ކުޅިވަރާ ބެހޭ ވަޒީރު ބައިވެރިވެދެއްވުން އެދެން. ފޮޓޯއަށް ފަހު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ސްކޭޓް ޕާކް އެރީނާ ބައްލަވާލައްވާނެ. ޝުކުރިއްޔާ. އާދެ، މި ރަސްމިއްޔާތުގަ ދެން ކުރިން އޮތީ ސްކޭޓަރުންނާ އަދި ސްކޭޓް ބޯޑް އޮފް މޯލްޑިވްސް އަދި އިންލޭންޑް ސްކޭޓް އެސޯސިއޭޝަންގެ އިސްވެރިންނާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ ފޮޓޯފުޅެއް ނެންގެވުމުގެ ފަހުގަ ދެން އޮންނާނީ ސްކޭޓް ޕާކް އެރީނާ ހާއްސަ މިކުރެވިފައިވާ ސަރަހައްދު ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވުން. އާދެ، ސްކޭޓް އިންލޭންޑް ސްކޭޓިންނާ އަދި ސްކޭޓް ބޯޑް ހަރަކާތްތެރިވާ އެތްލީޓުންނާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ ހާއްސަ ފޮޓޯފުޅެއް ނެންގެވުން ކުރިއަށް ދެން މިއޮތީ. އެއަށްފަހުގަ މި ރަސްމިއްޔާތު ނިމުނު ކަމުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދު ބައްލަވާލައްވާނެ. ހާއްސަކޮށް ސްކޭޓިންނަށް ކަނޑައެޅިފައިވާ، އިންލޭންޑް ސްކޭޓިންނަށް ކަނޑައެޅިފައިވާ ސްޕީޑް ސްކޭޓިންގެ 100 މީޓަރުގެ ލޭންގެ އިތުރުން ސްކޭޓް ބޯޑުގަ ހާއްސަކުރެވިފައިވާ ސަރަހައްދު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވާނެ. އަދި ރާއްޖޭގަ މިފެންވަރުގެ އެރީނާއެއް ގާއިމު ކުރެވިގެންދާ ފުރަތަމަ ފަހަރުގަ ފާހަގަކޮށްލަން، މީގެ 10 މަސް ކުރިން މިތަނުގެ މަސައްކަތް ފެށިގެން ދިޔައީ. އެއަށްފަހުގަ މިއަދު އަޅުމެންނަށް މި ފެންނަނީ ފުރިހަމަ އެރީނާއެއް ގޮތުގަ މި ކުޅިވަރަށް ހާއްސަ އެތްލީޓުންގެ އުއްމީދު އަދި ދެކެމުންދިޔަ ހުވަފެން ހަގީގަތަކަށް ވެގެން ދިޔަ މަންޒަރު. މީ ހާއްސަކޮށް އަދުގެ ސަރުކާރުން ޒުވާނުންނަށް ހާއްސަކޮށް ކުޅިވަރުގެ ދާއިރާއިން އިތުރަށް ތަރައްގީކޮށް ކުރިއަރާ ދިއުމަށްޓަކާ ކޮށާދެވުނު އިތުރު މަގެއްކަން ފާހަގަކޮށްލަން. އާދެ، ސްކޭޓަށް ހާއްސަ ކުރެވިފައިވާ، ހާއްސަކޮށް ސްޕީޑް ސްކޭޓިންއަށް ހާއްސަ ކުރެވިފައިވާ އިންލައިން ސްކޭޓް އެރީނާގެ ބައްލަވާލުމަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ދެން ވަޑައިގަންނަވަނީ މި ސަރަހައްދުން އިރަށް. އާދެ، އިންލައިން ސްކޭޓް އަދި ސްޕީޑް ސްކޭޓިން އެރީނާގެ ސަރަހައްދުން އިރަށް ގާއިމް ކުރެވިފައިވާ ސްކޭޓް ބޯޑިން ހާއްސަ ކުރެވިފައިވާ ސަރަހައްދު ބައްލަވާލުމަށް. އަދި ގިނަ އަދަދެއްގެ އިންލައިން ސްކޭޓަރުން އަދި ސްކޭޓް ބޯޑަރުން މި ހަރަކާތުގަ ބައިވެރި އެބަވޭ. އާދެ، އަޅުމެންނަށް މިއަދު މި ފެނިގެން ދިޔައީ މާލޭ އުދަފަސްގަނޑު ސަރަހައްދުން ރާއްޖޭގެ ކުޅިވަރު ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން އެޅުއްވި މުހިންމު ފިޔަވަޅުތަކުގެ ތެރެއިން، ހާއްސަކޮށް ޒުވާނުންނަށް، ހާއްސަކޮށް ސްކޭޓިންގެ ދާއިރާގަ ކުރިއަށްދާން އެތްލީޓުންނަށް ފަހި ފުރުސަތެއް ގާއިމް ކުރެވިގެން ދިޔަ މަންޒަރު. އާދެ، ސްކޭޓް އެރީނާ ޕާކެއް މާލޭ އުދަފަސްގަނޑު ސަރަހައްދުގަ ހުޅުވިގެން މިދިޔައީ. މީގަ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ، ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މިތަނުގަ ބިންގާ އެޅި މަސައްކަތް ކުރިއަށް ގޮސް މިއަދު ސްކޭޓަރުންގެ އުއްމީދުތައް ހަގީގަތަކަށް ވެގެން މިދިޔައީ. މީ ރާއްޖޭގެ ކުޅިވަރުގެ ތާރީހުގަ އިތުރު ހަރުފަތަކަށް އަނެއްކާވެސް ކުޅިވަރު ގެންދިއުމަށްޓަކާ އެޅިގެން ދިޔަ މުހިންމު ފިޔަވަޅެއް. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސް ޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި މިއާއެކީގަ މި ރަސްމިއްޔާތަށް ފަހުގަ މި އިންލައިން ސްކޭޓިންއަށް ހާއްސަ ކުރެވިފާ ސަރަހައްދާ އަދި ސްކޭޓް ބޯޑިންއަށް ހާއްސަ ކުރެވިފާ ސަރަހައްދު ރައީސް ޖުމްހޫރިއްޔާ ބައްލަވާލެއްވި. މިއާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ލައިވް ކަވަރޭޖް މާލޭ އުދަފަސްގަނޑު ސަރަހައްދު ގެނެސްދީ ނިންމާލާފަ ވަކިވެލާނަން. މި ލައިވްގަ ތިބޭފުޅުންނާ ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ކުޅިވަރު ވުޒާރާގެ ބޭފުޅުންނާ ކުޅިވަރުގަ ހަރަކާތްތެރިވާ އިސް ބޭފުޅުން ބައިވެރިވިކަން ފާހަގަކޮށްލަން. އަދި މިއާއެކީ ފާހަގަކޮށްލަން މި ރަސްމިއްޔާތުގަ ކުޅިވަރުގެ ދާއިރާއިން އެކި އެކި އެސޯސިއޭޝަންތަކުގެ އިސް ބޭފުޅުން ވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ. މިހާ ހިސާބުން މި ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.